హాయ్ ఎవ్రీవన్. 3 కషాయాల ప్రిపరేషన్ ఆల్మోస్ట్ సేమ్‌గా ఉంటుందండి. ఈ 3 కషాయాలు కూడా కోల్డ్‌కి, కాఫ్‌కి చాలా హెల్ప్ చేస్తాయి. ఈ కషాయం తాగడం వల్ల లోపల ఈ రెస్పిరేటరీ ట్రాక్ ఏమైతే ఉంది కదా, చాలా క్లియర్ అయిన ఫీలింగ్ ఇన్‌స్టెంట్‌గా అనిపిస్తుంది. పెద్దవాళ్ళకి కూడా ఇది చాలా బెనిఫిషియల్‌గా పనిచేస్తుంది. చిన్న పిల్లలకి ఈ కషాయాలు ఇచ్చేటప్పుడు గుర్తుపెట్టుకోవాల్సిన పాయింట్స్ కొన్ని ఉన్నాయి. ఎప్పుడు కూడా ఎవ్వరు కూడా కషాయం అనేది పరగడుపున తాగకూడదు. ఐ మీన్ ఎంప్టీ స్టమక్‌తో అస్సలు ఎప్పుడు తాగకూడదండి. ఎస్పెషల్లీ మార్నింగ్ లేచిన వెంటనే ఎప్పుడు కషాయాలు తాగకూడదు. కషాయం అంటేనే మెడిసిన్ అండి. తెలుగు మెడిసిన్. సో ఒక మెడిసిన్‌ని మనం అనవసరంగా అయితే వేసుకోం కదా! ఈ పాయింట్ ఎప్పుడు గుర్తుపెట్టుకోండి. యాక్చువల్లీ కోవిడ్ వచ్చిన తర్వాత ఊరికే కషాయాలు తాగడం కూడా మనకు అలవాటైపోయింది. బట్ నో, కషాయం అనేది ఒక మెడిసిన్ లాగా మాత్రమే చూడాలి. ఎప్పుడైతే బాలేదో అప్పుడు ఒక ఇన్‌స్టెంట్ హోమ్ రెమెడీగా మనం స్టార్ట్ చేయొచ్చు. అంతేగాని ఆల్ టైమ్ ఎవ్రీడే కషాయం అనేది తీసుకోకూడదు. ఎస్పెషల్లీ పిల్లలకైతే ఇవ్వకూడదు. సీజన్ వచ్చేసింది కదా! వింటర్ సీజన్, ఫ్లూ సీజన్ కదా! కషాయాలు ఇచ్చేయచ్చు పిల్లలకి, కొంచెం ఎఫెక్ట్ అవ్వకుండా ఉంటారు ముందు నుంచే అని అనుకొని ఎప్పుడు కూడా స్టార్ట్ చేయొద్దు. ఎప్పుడైతే వాళ్ళకి కోల్డ్, కాఫ్ ఉంటేనే కషాయాలు ఇవ్వండి. అది కూడా పరగడుపున ఎంప్టీ స్టమక్‌తో ఇవ్వకూడదు. చిన్న పిల్లలకి, ఐ మీన్ 6 months దాటిన పిల్లలకి అయితే హనీ ఎట్టి పరిస్థితుల్లో వేయకూడదు కషాయంలో. గుర్తుపెట్టుకోండి, 1 year వరకు హనీ ఎట్టి పరిస్థితుల్లో వేయకూడదు. అందుకనే ఒకవేళ మీరు ఇవ్వకూడదంటే 1 year లోపు పిల్లలకి అసలు కషాయాన్ని అవాయిడ్ చేసేయండి బెస్ట్. డాక్టర్ ఇచ్చే సిరప్సే యూస్ చేయండి. 1 year తర్వాత పిల్లలకి మాత్రమే ఇలాంటి కషాయం ఇస్తే సేఫ్గా ఫీల్ అవుతారు మీరు. ఎందుకులే వచ్చింది, ఇవ్వచ్చా ఇవ్వకూడదా అనే కన్ఫ్యూజన్స్ ఉంటాయి కదండి. సో 1 year పిల్లలకైతే ఆలోచించకుండా ఇచ్చేయచ్చు. ఎందుకంటే వాళ్ళకి హనీ మిక్స్ చేయొచ్చు, టేస్ట్ బాగుంటుంది. సో వాళ్ళు ఈజీగా యాక్సెప్ట్ చేస్తారు. అండ్ ఎంత క్వాంటిటీ ఇవ్వాలి అంటే ఎప్పుడు కూడా స్పూన్సే ప్రిఫర్ చేయండి. ఒక స్పూన్ తాగిన తర్వాత రెండో స్పూన్ కూడా ఇష్టపడితే ఇవ్వండి. మోస్ట్లీ అంతకుమించి ఇవ్వద్దు. రెగ్యులర్ ఇంటర్వెల్స్లో స్పూన్సే ప్రిఫర్ చేయండి. గ్లాస్ అనేది మనకి మాత్రమే, అది కూడా ఇంత షార్ట్ ఆఫ్ గ్లాస్ మాత్రమే తాగాలి ఎప్పుడు కూడా. పెద్దవాళ్ళకి లేదు కొంచెం ఫ్రీగా ఉంటుంది, తాగుతూ ఉంటే బాగుంది, వేడిగా తాగుతుందంటే యూ కెన్ గో. ఎప్పుడైనా అనిపిస్తే వెళ్ళొచ్చు, కానీ ఎప్పుడు కూడా ఇంత గ్లాసులు తాగకూడదు. కేవలం ఇంత గ్లాస్ మాత్రమే కషాయం ఎప్పుడు కూడా పెద్దవాళ్ళు కూడా తీసుకోవాలి. పిల్లలకి జస్ట్ స్పూన్స్ మాత్రమే రెగ్యులర్ ఇంటర్వెల్స్లో ఒక మెడిసిన్ లాగా డైలీ ఒక 4 times కానీ 3 times కానీ అలా ఇవ్వచ్చు. ఇది ముఖ్యంగా కషాయాల గురించి గుర్తుపెట్టుకోవాల్సిన పాయింట్. కషాయం మంచిది అనగానే అదే పనిగా ఎప్పుడు కూడా ఇవ్వకూడదండి. ఏది కూడా ఎక్కువైతే మంచి కాదు, ఇంకా యాక్చువల్గా చెడు చేస్తుంది. సో ఇది బాగా గుర్తుపెట్టుకోండి. సెకండ్ పాయింట్ ఏంటంటే, 3 కషాయం రెసిపీస్ చూపించాను కదా, 3 ప్రిపేర్ చేసి ఒకసారి అది, ఒకసారి ఇది, ఇంకోసారి అది అలా ఏం చేయాల్సిన అవసరం లేదు. మీ ఇంట్లో ఏది అవైలబిలిటీలో ఉంటే అది ప్రిపేర్ చేసి ఇవ్వచ్చు. వామాకు, తులసాకు లేదా జీలకర్ర, వీటిలో ఏ ఒక్క కషాయాన్నే ప్రిఫర్ చేయండి. మీకు ఏది అవైలబిలిటీలో ఉంటే అదే ప్రిఫర్ చేయండి. ఎప్పుడు కూడా ఇలాంటి కషాయాలు, ఏదైనా కషాయం ప్రెగ్నెంట్ లేడీస్ తాగకూడదు. అండ్ ఎవరైతే తల్లిపాలే ఇస్తూ ఉంటారో బిడ్డకి 6 months, ఈవెన్ 1 year వరకు కూడా మేజర్ తల్లిపాలు ఇస్తూ ఉంటారు, అలాంటి వాళ్ళు కూడా కషాయాలు ప్రిఫర్ చేయకపోవడం చాలా బెటర్. వన్స్ వాళ్ళు తగ్గించేసిన తర్వాత ఎప్పుడో ఒకసారి అయితే పర్లేదు, కానీ రెగ్యులర్గా కషాయం మీద తల్లిపాలు ఇచ్చే వాళ్ళు కూడా డిపెండ్ అవ్వద్దు. బికాస్ ఒక్కొక్క ప్లాంట్కి ఒక్కొక్క మెడిసినల్ ప్రాపర్టీస్ ఉంటాయి, మనకు అంత తెలియవు. మనం ఒక నార్మల్ స్టేజ్లో కాకుండా వేరే స్టేజ్లో ఉన్నప్పుడు, అంటే ప్రెగ్నెన్సీ, మదర్ ఫీడింగ్ అనేది వేరే స్టేజ్ అనమాట. ఇలా వేరే స్టేజ్లో ఉన్నప్పుడు సో ఆ ప్లాంట్ అనేది లేదా మనం యూస్ చేసే ఎనీ హెర్బల్ థింగ్ అనేది మన మీద ఎలాంటి ప్రభావం చూపిస్తుందో మనకు తెలియదు. సో డాక్టర్స్ అడ్వైజ్ ఈజ్ నెససరీ. ఒకవేళ డాక్టర్ సజెస్ట్ చేస్తే యూ కెన్ గో, అదర్వైజ్ కీప్ సేఫ్. అసలు తాగకపోవడం ఇట్స్ ఎ బెటర్ ఆప్షన్. ఈ కషాయాల యొక్క బెనిఫిట్స్ మీకు అసలు చెప్పనే అవసరం లేదు. కాఫ్కి, కోల్డ్కి ఇవి చాలా బెస్ట్గా పనిచేస్తాయి. వామాకు ఈ రెస్పిరేటరీ ట్రాక్ ఏదైతే ఉందో దాన్ని క్లియర్ చేసుకుంటూ వెళ్తుంది. ఈవెన్ తులసాకు కూడా మనం ఈ రెస్పిరేటరీ ట్రాక్ ఉంటుంది కదా, అక్కడ చేరిన నెమ్మును క్లియర్ చేసుకుంటూ ఉంటుంది. ఈ రెండిటికి ఇమ్యూనిటీ బూస్టింగ్ ప్రాపర్టీస్ ఉంటాయి అండ్ యాంటీవైరల్ ప్రాపర్టీస్ ఉంటాయి అన్నమాట. సో వీటి వల్ల ఏదైతే రెస్పిరేటరీ ట్రాక్ ఉందో అక్కడే కదండి యాక్చువల్లీ కాఫ్ వస్తుందంటే సంథింగ్ ఈజ్ బ్లాక్డ్ ఇన్ అవర్ రెస్పిరేటరీ ట్రాక్ అని అర్థం, అంటే నెమ్ము చేరిందంటారు. సో ఆ ట్రాక్ అనేది క్లియర్ చేస్తూ వస్తుందన్నమాట వామాకు, తులసాకు. జీలకర్ర అనేది డైజెస్టివ్ ప్రాపర్టీస్ కలిగి ఉంటుంది. ఎప్పుడైనా కూడా కడుపు సరిగ్గా లేనప్పుడు, అరగనప్పుడు జీలకర్రని మనం ఎక్కువగా యూజ్ చేస్తుంటాం. సో ఎప్పుడైతే ఇంటెస్టినల్ ప్రాబ్లమ్స్ ఉండవో
అట్ ద సేమ్ టైం మనం ఫుడ్ సరిగ్గా తీసుకోగలుగుతాం. ఫుడ్ సరిగ్గా తీసుకున్నప్పుడు మన మీద ఫుడ్ మెడిసిన్‌లా పనిచేస్తుంది. ఈవెన్ మెడిసిన్స్ కూడా బాగా పనిచేస్తాయి. అండ్ మోర్ ఓవర్ జీలకర్ర ఎగ్జాక్ట్‌లీ సేమ్ ఇవెలాగా రెస్పిరేటరీ ట్రాక్ట్‌ని క్లియర్ చేసుకుంటూ వస్తుందో సేమ్ ఇట్ హాస్ ఆల్సో ద సేమ్ బెనిఫిట్స్. బట్ మోస్ట్‌లీ డైజెస్టివ్ ప్రాపర్టీస్ ఎక్కువగా ఉంటాయి జీలకర్రకి. వామాకుకి రెస్పిరేటరీ ట్రాక్ట్ క్లియర్ చేయడం అండ్ ఈవెన్ డైజెస్టివ్ ప్రాపర్టీస్ కూడా ఉంటాయి. ఇఫ్ మీకు ఒకవేళ డైజెషన్ ఇష్యూ ఉన్నా కూడా సేమ్ వామాకు తీసుకోవచ్చు. నో ఇష్యూస్. డైరెక్ట్‌గా తినేయొచ్చు. పెద్దవారైతే డైరెక్ట్‌గా తినేయొచ్చు. పిల్లలు డైరెక్ట్‌గా తినడానికి ఇష్టపడరు కాబట్టి మనం ఇవ్వం. ఒకవేళ వాళ్ళు కూడా తింటుంటే ఇట్స్ ఓకే. వాళ్ళకి కూడా ఇచ్చేయొచ్చు. ఐ థింక్ మీకు ఈ కషాయాల రెసిపీస్ నచ్చాయనుకుంటున్నాను. ట్రై చేయండి ఎప్పుడైనా బాలేనప్పుడు పిల్లలకి కానీ, మీకు కానీ కోల్డ్, కాఫ్ వచ్చినప్పుడు ఎప్పుడైనా సరే ట్రై చేయండి. డెఫినెట్‌గా మీరు ఇష్టపడతారు. అంత ఈజీ అండ్ సింపుల్‌గా ఉంటాయి. జస్ట్ లైక్ హెర్బల్ టీస్ లాగా ఉంటాయి. ఏం ప్రాబ్లం లేదు. అండ్ నాకు పర్సనల్‌గా వామాకు కషాయం అంటే చాలా ఇష్టం. మీకు ఏ కషాయం నచ్చిందో కింద కమెంట్ బాక్స్‌లో తెలియజేయడం మాత్రం మర్చిపోకండి. మళ్ళీ ఇంకొక వీడియోతో మేము ఉంటాను. అంటిల్ దెన్ బై బాయ్.